기분 좋은 변화 품격 있는 강남 NEWS 여름이 성큼 다가왔습니다. 오늘도 맑은 날씨 속에 낮 기온이 크게 오르면서 다소 더운 날씨가 이어졌는데요. 서울의 낮 최고 기온 26.2도로 평년보다 4도가량 높은 기온을 보였고요. 울산의 경우 29.1도까지 올라서 전국에서 낮 기온이 가장 높았습니다. 당분간은 초여름 날씨는 계속되겠습니다. 다만 아침 저녁으로는 아직까지 선선하기 때문에 감기에 걸리지 않도록 건강관리 잘하셔야겠습니다. 내일 서울의 최저기온 13도로 출발하겠고요. 강릉 12도, 부산은 17도를 보이겠습니다. 낮 기온은 서울이 26도, 광주 29도, 대구는 30도가 예상됩니다. 기온정보였습니다.